วัสดีจ้ะพี่น้องเพื่อนๆ ทุกคน มา มื้อนี้ยายซีซีกะพาเข้าครัวอีกละ ตามเดิม มาพาเฮ็ดแนวกินกันจ้ะ นี่ เมนูยายซีซีกะสิเฮ็ดยำวุ้นเส้นจ้ะ นี่ แช่เห็ดหอมไว้แล้วจ้ะ กะสิมาทำการลวกจ้ะ กุ้งกะทำการสิลวกคือกันจ้ะ วุ้นเส้นกะแช่ไว้แล้ว หมูยอก็เตรียมเสร็จสรรพจ้ะ นี่ อุปกรณ์เฮากะสิมี หอมขาว กระเทียมดอง พริก มะนาว ขึ้นฉ่าย ขึ้นฉ่ายยายซีซีเอาออกจากช่องแข็งจ้ะ ขี้คร้านไปซื้อ มีหลายอยู่ กระเทียม เฮาก็ทำการเตรียมเครื่องปรุงเลยจ้ะ ใส่พริกลงไป ตำจ้ะ ตำพริกกระเทียมจ้ะ เสร็จแล้วจ้ะ ถั่วตัด นี่ พริกเขาออกมาแล้ว มาจ้ะพี่น้อง เสร็จสรรพเรียบร้อยแล้ว เตรียมปรุงเลยจ้ะ พริกก็เฮาก็ตำเรียบร้อยแล้วจ้ะ ใส่ถั่วตัดไปพร้อมเรียบร้อย เตรียมปรุงเลยจ้ะ ใส่ไปเลย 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 ปรุงไปเลย นี่น้ำกระเทียมดองจ้ะ ใส่ไปเลยนิดหน่อยจ้ะ น้ำปลา น้ำปลาใส่ไป 2 ช้อน 3 ช้อนก็ได้ คนตุลิตุลิเลยจ้ะ รสสามชุดแล้วจ้ะ หมูบะ ใส่ถุงมือแล้ว ค่อยเข้ากันดี เห็นปะ เราก็เอาที่เราลวกไว้จ้ะ ใส่ไปเลยจ้ะ เห็ด ทั้งเห็ด ทั้งเส้น ทั้งเห็ด ทั้งเส้นเลยจ้ะ ช้อนก็ได้ อ่ะ ชิมจ้ะ ชิม จางหรือเค็มก็ปรุงเอาตามที่ชอบเด้อจ้ะ ปรุงเอาที่ชอบนะ ชอบ ชิมก่อนเด้อ แซ่บ นี่เสร็จออกมาเรียบร้อยแล้วจ้ะพี่น้อง นี่เทใส่ถาดเลยจ้า เบิ่งดูพี่น้อง เทเลยจ้ะ เทเลย โอ้ย อยากนำบ่จ้ะ อยากนำบ่ ยำวุ้นเส้นยายซีซีอยากนำบ่ เครื่องครบเลยจ้ะ เยอะแยะเลย โพดโพ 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 เรียบร้อยแล้วจ้ะพี่น้อง มึงดู มาแซ่บนำกันเด้อจ้ะ ยำวุ้นเส้นยายซีซี มาจ้ะพี่น้อง เพื่อนๆ ได้เวลากินแล้วจ้ะ พี่ บ่ เรียบร้อยแล้ว ยำวุ้นเส้นยายซีซีก็เรียบร้อยแล้ว มึงดู พุ้นล่ะ น่ากินบ่ มาแซ่บนำกันจ้ะ มาแซ่บนำกัน มาแซ่บนำกัน มาเลย มาเลย ถั่วงอกยายซีซีกับถั่วจูโกอยู่พวกเนี้ย เพาะไว้แล้วนะ มาเลย มาเลยจ้ะ หิวแล้ว หิวแล้ว มึงดู โพดโพบ่ พุ้นล่ะ ยายซีซีอ่ะ มึงดู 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 ยายซีซีแบ่งกินเด้อจ้ะ เดี๋ยวกินบ่เบิดมันสิเป็นเยียน กินมันหลาย เพื่อนๆ พี่น้อง ผู้ใดอยากก็มาเด้อจ้ะ พุ้นล่ะ มึงดู เห็ดหอมจ้ะ เห็ดหอม น้ำลายไหลแล้ว มึงดูเห็ดหอม โพดบ่ อุ้ย กุ้งจ้ะ กุ้ง กุ้งลวกคือกัน มาเลยจ้ะ มาเลย แซ่บๆ นำกันเลยนะจ๊ะ ถั่วงอกจ้ะ ถั่วงอก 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 หลายๆ เลยจ้ะ พี่ แคบหมูก็มีจ้ะ แคบหมูก็มีนะจ๊ะ นะจ๊ะ นะจ๊ะ จัดเลยจ้ะ อ่ะ ซิม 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 ใส่มือเด้อจ้ะ แซ่บ ถั่วงอก ครบๆ พี่น้อง เห็ดหอม แซ่บจ้ะ ต้องกินกับมือก็แซ่บ หมูยอ ยกโป้แถมก้อยด้วยจ้ะพี่น้อง กุ้ง ครับ คำใหญ่ๆ จ้ะ ครับ เห็ดหอม เพื่อคิดบ่ออก จัดตามเลยจ้ะ เมนูยายซีซี จัดตามเลย แซ่บ กุ้ง แซ่บ บอกแล้ว หอมดีดีพี่น้อง เห็ดหอม โพดโพ ครับ หมูยอจ้ะ เอาหมูยอก่อน กับเห็ด เบิ่งหน่อย สวดจุกปูอยู่ มาเด้อ มาเด้อ แซ่บแฮง เผ็ดดีจ้ะ หมูยอ เม็ดถั่วดินคั่ว มันริ้ว ยายซีซีไปซื้อถั่วดินนั่น ถั่วดินสดมาไว้แม่จ้ะ ก็เลยมาแกะๆ แล้วก็คั่วใส่ คั่วไว้จ้ะ เวลานั้นเฮาเฮ็ดแนวกินเอามาใส่ดีๆ แซ่บ หอม มีไว้ติดบ้านดี ถั่วดินคั่ว แซ่บแฮงพี่น้องเอ้ย สดเป๊ะคือเก่า ได้หลายมื้อแล้ว แซ่บแฮง ฝรั่งเศสมื้อนี้อากาศบ่ดีจ้ะ มืดตึ๊บเลยพี่น้องเอ้ย ทางบ้านเฮาเป็นจั่งใด เปิดโทรทัศน์ไว้ หิมะตกบ่ไกล หนาตึ๊บ ขาวพึกเลยจ้ะ เปิดไว้ปิดเสียงที่เขา เบิ่งภาพเอา น้ำลงคอกันจ้ะ แซ่บ กินน้ำก็แซ่บ กินข้าวก็แซ่บ กินหยังก็แซ่บ แซ่บพี่น้อง พี่น้องจ้ะ ยายซีซีเฮ็ดส่ำนี่แหละ ให้เบิ่งส่ำนี่แหละ นั่นแหละ แซ่บๆ กันนะจ้ะ ยายซีซีก็ตามเดิมนั่นแหละ ขอบคุณพี่น้องทุกคนทุกคนที่มากดติดตาม กดไลค์กดแชร์ให้ด้วยจ้ะ นั่นแหละ ขอบคุณทุกกำลังใจเพื่อนๆ ร่วมโลก เพื่อนๆ ชาวยูทูบจ้ะ ส่ำนี่ละ แล้วก็ชอบยายซีซีก็กดติดตาม กดไลค์กดแชร์ไว้ด้วยจ้ะ ให้กำลังใจกันไป สู้ๆ กดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง กดไปจ้ะ กดอันใดกดได้ก็กดไปจ้ะ นั่นล่ะ ส่ำนี่ล่ะ พ้อกันคลิปหน้าจ้ะ ไป บ๊ายบาย